안녕하세요. 헬로 릴리스입니다. 오늘은 간단하게 할 수 있는 네일을 열심히 고민하다가 밤하늘 네일 아트를 준비해봤습니다. 생각보다 어렵지 않으니 영상 보시고 꼭 해보시길 바랄게요. 우선 베이스 젤을 바른 손톱을 준비해주세요. 밤하늘을 표현해주기 위해서 먼저 네이비 컬러 젤로 풀꽃을 해줄게요. 큐티클 쪽은 브러쉬를 살살 밀어 올리듯이 발라주시면 좀 더 깔끔하게 연출하실 수 있어요. 선명한 발색을 위해 한두 번 덧칠 해줄게요. 한번 바를 때마다 큐어링 잊지 마세요. 키친타월을 대충 접은 뒤 화이트 컬러 젤을 소량 묻혀서 손톱에 톡톡 찍어줄게요. 플럼 컬러 젤을 브러쉬에 묻혀서 적당한 위치에 컬러감을 줍니다. 너무 많이 칠해졌다면 클렌저를 묻힌 키친타월로 톡톡 해주세요. 손에 묻은 컬러 젤은 물티슈를 이용해서 닦아내줄게요. 클리어 젤을 전체적으로 바르고 글리터를 올려주세요. 고정 큐어링 후 클리어 젤을 한 번 더 발라줄게요. 그리고 글리터를 다시 올려서 큐어링 해줍니다. 저는 깊이감을 주기 위해서 두 번에 걸쳐 글리터를 올려줬어요. 클리어 젤을 전체적으로 오버레이하고 큐어링 해주세요. 라이너 브러쉬에 화이트 젤을 묻혀서 반짝임과 달을 그려줄게요. 두 번 정도 덧칠해줬고요. 중간중간 큐어링 해주었습니다.
마지막으로 미경화젤이 안 남는 탑젤을 전체적으로 바르고 큐어링하면 밤하늘 네일아트는 완성입니다. 새해에도 항상 건강하고 행복한 일상이 되시기를 기원할게요. 영상이 도움이 되셨다면 좋아요와 구독도 부탁드리고요. 다음에 또 다른 네일아트로 만나요.